హాయ్ నమస్తే అండి అందరికీ. ఈరోజు అయితే మన యూనికార్న్ బండి టైర్ అయితే వెనకాలైతే మొత్తానికి అయితే ఖరాబ్ అయిపోయింది అనమాట. పనికి రాకుండా అయితే అయిపోయింది. కొత్త టైర్ అయితే వేస్తున్నాము. తీసుకొచ్చి మనం ఎంఆర్ఎఫ్ షోరూమ్కి అయితే వచ్చినాం అనమాట. ఆటో నగర్లో మనకైతే రిజర్వ్ ప్రైస్లోనే వచ్చింది. మన అబ్బాస్ బాయ్ ఉంది కాబట్టి మెకానిక్ తీసుకొచ్చి దాంట్లో మన సౌత్ వస్తే అయితే తక్కువ అయితే తీసుకోరు అనమాట. తీసుకొచ్చి సాటిస్ఫాక్షన్ అయితే అయినా అనమాట. టైర్ మాత్రం 6 లెవెల్లో ఉంది. మన అబ్బాస్ బాయ్ ఎక్స్ఏ కాలనీ కేస్ 2లో ఉంటుంది అనమాట. పవర్ బైక్ పాయింట్ అని మీకు కావాల్సిన వాళ్ళు రావచ్చు అనమాట. ఈ బైక్ని సర్వీసింగ్ చేసుకోవాలి. शोरूम का है ऑटो नगर में आके डाल लेना पड़ता है। अब्बास भाई सर्विसिंग और बाइक पॉइंट है मेरा। आ जाओ सब जने, खूब सर्विस मिलता बाइक ने, आ जाना।